نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا محمد وآله وأصحابه وسلم. صلى الله على سيدنا محمد وآله وأصحابه وسلم. এত মরা মরা দরুদ শরীফ ফইল্লে কেন অইবো? দরুদ শরীফ এত মরা মরা কে ফইত্তো ন ফারি। জ্বরে বেগ্গুন জুরে গিয়ে ফান লাগে। তে মহব্বত লই ফরন দরুদ শরীফ। আল্লার রসুল খুশি অয় দে এডিল্লা গরি। আঁরার মৌলানা মুস্তফা সাব ফইরগে দে, ইনশাআল্লাহ, ডঁর গরি ফইরগে, বেগ্গুনে। যে বয়ান গরিগে, মাশাআল্লাহ। ইবার ওয়াজত বেগ্গুনে ডঁর ডঁর গরি ফইরগে, ইবা থিয়া হইয়ে দে আল্লাহ। اللهم صل على سيدنا محمد، نبينا، شفيعنا، مولانا محمد. اللهم صل على سيدنا محمد، نبينا، شفيعنا، مولانا محمد. নুরুন্নবী না হইতো আরশ কুরসি হইতো না, লাউলাকা লামা খালাকতুল আফলাক, হাদিস কুদসির ঘোষণা। اللهم صل على سيدنا محمد، نبينا، شفيعنا، مولانا محمد. নুরুন্নবীর ইন্তেকালে কান্দে উঠে ত্রিভুবন। আকাশ কান্দে, বাতাস কান্দে, কান্দে খোদার সিংহাসন। اللهم صل على سيدنا محمد، نبينا، شفيعنا، مولانا محمد। ওয়াইস করনী আশেক ছিলেন নবীর প্রেমে দেওয়ানা। 32 দান দান শহীদ করলেন, একটি মাত্র রাখলেন না। اللهم صل على سيدنا محمد نبينا شفيعنا مولانا محمد. صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم، صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم. شب اندوه ہے مرا روز گردا، ز روی تو روز ما فیروز گردا. صلاة رسول الله عليكم، سلام يا حبيب الله عليكم. ز هر کلهٔ سعی را ببرهی، چو نرگس ها به چند ازها ببرهی. صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم. دکھا دو یا رسول الله دکھا دو، خبر لو یا رسول الله خبر لو. صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. صدق الله العظيم وصدق رسوله النبي الكريم. اللهم آمين. الحمد لله رب العالمين. الرحمن الرحيم. والصلاة والسلام على من كان نبيا وآدم بين الماء والطين، سيدنا مولانا محمد وعلى آله وأصحابه وأهل بيته أجمعين. اللهم آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. রব্বুল আলামিন আল্লাহ, সর্বপ্রথম দরখাস্ত গরির আল্লাহরে, আজিয়ার এই মাহফিলরে কবুল গরো, আমিন। ও মৌলা, যে আশা লই মাহফিলর আয়োজন গরিগি, হকার মার্কেটর সদর ভাই অলে বউত হষ্ট গরি আজিয়ার মাহফিল গরিগি। আল্লাহ, এই কক্সবাজারর চতুর্পাশর মানুষ অল থাই ন ফারে, নবীর মাহফিল বুলি হইয়্যে। আল্লাহ, নবীর আশেক অল বেয়াগ্গুন আইগিয়ে গই। ও মওলা রে, এই এলাকার মানুষ অল মিলাদ শরীফ ফইলে ফঅলর মত অই যায় গই। আল্লাহ, উনে নবীরে তো ন দেহে, এনগরি ফঅল কই হই ন ফারি আল্লাহ। ন দেহে দে এনগরি ফঅল অইয়ে, দেইলে কেনগরি ফঅল অইতো হই ন ফারি আল্লাহ। ও মওলা রে আল্লাহ, মনরে তো বুঝাই ন ফারিল দে আল্লাহ। হাদ্দোনানরে তুই ফাক বানাই দেছ না। এক্কু উরকা মারি যাই, পেয়ারা নবী হড়ে আছে তোঁয়াই চাই গরি আল্লাহ। ও আল্লাহ, ফেগুর ডইল্যা যুদি ফাক থাইকতো, দিনর ভুতর হয় একবার উড়ি উড়ি যাই, সোনার মদিনা চাই চাই আইসতাম লে আল্লাহ। আল্লাহ, আঁরারে মক্কা শরীফ, মদিনা শরীফ ন দেহাই মন ন গরি গো আল্লাহ। ও আল্লাহ, কিয়ামতর দিন কার কাই ন বুঝাই সমত আজিয়ার মাহফিল নাজাতর ওয়াসিলা বানাই দিও আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. وارحمنا معهم برحمتك يا أرحم الراحمين. মুহতারামি ওয়া মুকাররমি, আজিয়ার এই মাহফিলর সম্মানিত সভাপতি সাহেব এবং সম্মানিত হযরত উলামায়ে কেরাম, উপস্থিত মুরব্বিয়ল, ছোড ছাড ভাইয়ল, পর্দার আড়ালর মা বইনঅল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ পাক রব্বুল আলামিনর লাখো লাখো শুকরিয়া আদায় গরির। রাইত এক কিসিম মিক্কা অই গিয়ে গই। এহন বিছান ধরিবার টাইম। এই হিসাবে লাম্বা সুরা ওয়াজ ন গরিগম। এহন 11:45টার মতো অইয়ে, আঁই খেয়াল গরিলাম যে মানে 12টার আগে আগে শেষ গরি দিয়ুম বুলি। 12টার আগে, এহন তো দেইর যে 12টা ইয়া অই যার গই। এই হিসাবে নইলে আর বেশি 12টার ফরে আর নইলে 10-15 মিনিট এদ্দুর। ইয়াত্তুন আর লাম্বা সুরা ন গরিগম। অনরা বিশৃঙ্খলা ন গরি, বেয়াগ্গুন সুন্দর গরি বইয়ন, গপ গুজব ন গরি, বেয়াগ্গুন আদবর সাথে বইয়ন, ইক্কে ইক্কে ন চাইয়ন, ন বিলবিলাইয়ন, হাসাহাসি ন গরিগন, মাহফিলর আদব রক্ষা গরিগন, বিশৃঙ্খলা ন গরিগন। বিশৃঙ্খলা গরিবা নবীর মাহফিলত, বেয়াদবির লিস্টিত নাম উডি যাইবো গই, খেয়াল রাইক্কো, নবী গোস্সা অই যাইবো গই। হাসাহাসি গরিবা, ঠাট্টা গরিবা, নবী গোস্সা অই যাইবো গই। আদব রক্ষা গরিবা। মাহফিলর ডাহদি বড়র বড়র গম ন মাইরগো থিয়াই থিয়াই। গম মাইত্তো মনে অইলে ইক্কে যঅ গই যঅ। আইজো মাতর। মাতর দুন ইক্কে ধরি লই আইয়ো যা, ধরি লই আইয়ো যাইয়ারে। আল্লাহ পাক রব্বুল আলামিনর লাখো লাখো শুকরিয়া আদায় গরির। আঁর আগদি মৌলানা সাহেব সুন্দর ওয়াজ গরি গিয়ে, আল্লাহর রহমত। বেচারা সময় ন ফায়, নইলে আরো কিছু হইতো। লাম্বা সময় দাঁড়াই ইবার হমর নাই যে, 4-5 ঘন্টা সময় দেয়া ফরে। ইবার যে ওয়াজর হনো ন লর ইবার। হমত 5 ঘন্টা গরি দাঁড়া সময় দেয়া ফরে ইবারে। এডে আধা ঘন্টার ভিতরে ইবা ভূমিকা হতে হতে টাইম ফুরাই গিয়ে। ন বুঝন মানি আর রাইত ন গরে দেরে দেহের দে, হয়তো বদর মোহাম্মদ ইমাম সাহেব আছে, আঁই এন্দি রাইত গইল্লে আর ভালা অইতো নয়, রাইত অই গিয়ে গই। মানে মানুষ বিরক্ত অয় বুলি আর ন গরে, বুদ্ধিমান মানুষ তো। তই কুরুশ কুল গাইলাম লই আর উগ্গা আগদি শুরু গরি কি, ইবা হদে আঁত্তুন হমর নাই যে 6 ঘন্টা গরা ফরে, হদে নইলে হব ন ফুরাই। আঁই হদে তুই হব ফুরা, আঁই যাই গই। তুই এব্বে ফজর হব ফুরাই হ। আঁই যাইগই, আঁই আরেক দিন আইলে হইয়ুম। তুই আজিয়া হব ফুরানি, আঁই আরেক দিন আইলে হব ফুরাইয়ুম। আজিয়া তুই গা গা ফুরা হব। তখন বুঝো, সমস্যা কোনটা? হওয়া বড় ভালো। আল্লাহ পাক রব্বুল আলামিনর দয়ার মেহেরবান। আঁই হনো ওয়াজ গরি খুশি গরিত ফারিগম অনরারে, এই যোগ্যতা আঁর ভিতর নাই। এনে হয় ইতারা ইসলামী চিন্তাবিদ, ফলনা দশনা, ইক্কা উইক্কা। আসলে যেদ্দুর হর এদ্দুর নয় আঁইও। ইন এনে ওই ঘিয়র বাসে হদে সালা বেচা যায়। হ্যাঁ, নয় তো, ন বুঝন? ইবা উডি যার গই, আচ্ছা, আচ্ছা, আঁই যাইয়ুম গই, তোঁয়ার উডা ন ফরিবো। আঁই উইট্টুম। তই আঁর অনরা যেই আজিয়ার এত এক্কান দামি মাহফিলত, মূল্যবান মাহফিলত যাইত ফারিগি আল্লাহ আনাইয়ে, ইয়ানল্লাই আঁরা বেগ্গুনে রব্বুল আলামিনর শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। এই উগ্গা মাইনষর আওয়াজ হুন্নি, আর উগ্গা কিয়ার আওয়াজ ন হুনি। বেগ্গুন এক্কা বড় গরি হঅ, আলহামদুলিল্লাহ। তারা ফিছর গুনে ন হঅর। ইতারা হঅদে আঁরা ন হইয়ুম, আঁরারে কেন গরে চাই। বেগ্গুন আরো বড় গরি হঅ, আলহামদুলিল্লাহ। ইয়া না আল্লাহ। উডানিয়া। তাহলে বাতি ফাড়ি দিবো কি চাই। তই আজিয়ার এই মাহফিলত আইস্যন দে হদুয়াই বক্তিতা উনিয়েরে গিয়ে গই। ইতারা হঅদে আঁরার বক্তিতা উনি আঁরার ফেট ফুরে গিয়ে গই, ওয়াজ লাইগ্যো নয়। বক্তিতা উনিলে, মিটিংঅত গেলে, অনরা হনদিন আলেম ওলামা অলত্তু শুইন্যন না সোয়াব ফাইবো বুলি? সোয়াব অইবো না রে বা? নবীর মাহফিলত আই বইলে সোয়াব ফাইবা, রহমতর ভাগি অইবা। মিটিং গরি বক্তিতা উনি গেলা গই, লাভফান কি অইল? কিয়র লাগি অইল নবীর মাহফিল ফেলাই? হায়রে মুসলমান জাতি, হায়াতুন নবী ছাইর অইয়ে দে মানে সোনার মদিনাত্তুন তা। জিন্দা নবী ন নিবা, হন নবীর মাহফিলত আইস্যি দে আঁরা অনরা? নবীর মাহফিল বাদ দি কেন মুসলমান জাতি যাইগই? মুসলমানত্তুন ভিসিআর হইলে, টেলিভিশন হইলে, দরিয়ার চর হইলে মুসলমানত্তুন গম লাগে, নাচ গান হইলে গম লাগে, মুসলমানত্তুন নবীর মাহফিল হইলে গম ন লাগে। অশান্তি লাগে, আইস্তো মনে ন হয়। তই যারা বইস্যন, আইস্যন, উন বেগ্গুন আশেকে রসুল, ইমানদার, আল্লাহ রহমত গরক, বেগ্গুনরে কবুল গরক। রসুলর মহব্বত লই যাই আজিয়া অনরা মাহফিলত নাই আইস্যন, বইস্যন। আল্লাহর রসুলে ফরমাইয়ন, "من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة." আঁর রসুলে ফরমাদ্দে, যিবা আঁর সুন্নতরে মহব্বত গরিবে, আঁর সুন্নত মজিন চইল্যে, من أحب سنتي, যিবা আঁর সুন্নতরে মহব্বত গরিবে, আঁর আদর্শরে মহব্বত গরিবে, আঁর তরিকারে মহব্বত গরিবে, فقد أحبني, ইবা আমি রসুলরে মহব্বত গরিবে, সুবহানাল্লাহ। ومن أحبني كان معي في الجنة. রসুলে ফরমাদ্দে, যিবা আমি রসুলরে মহব্বত গরিবে, ইবা কিয়ামতর দিন আমি রসুলর উয়ারে বেহেস্তত নিয়ে থাইবো, আলহামদুলিল্লাহ। ومن أحبني كان معي في الجنة. হুজুরে ফরমাদ্দে, যারা আঁর মহব্বত লই মাহফিলত নাইয়ে বই রইয়ন, আরামর বিছান ছাড়ি ঘুম ন যাই, কিয়ামতর দিন রসুলর উয়ারে বেহেস্তত থাইবা দে, আলহামদুলিল্লাহ। নবীর ডাহদি ফাইবা দে বৈঠক। যারাত্তুন রসুলর ডাহদি বৈঠক গম লাগে, ইতারা আইয়ন, রসুলর উয়ারে যাত্তুন বেহেস্তত যাইতে মনে হয় আইয়ন, আর যাত্তুন যাইতে মনে ন হয় ন আইয়ন। বৈঠক নবীর উয়ারে যিবাত্তুন গম লাইবো বইয়ন। আল্লাহরে ফাইতে চাইলে আগে নবীরে ধরা ফরিবো, নবীরে মহব্বত গরা ফরিবো। কিয়া? যেই নবী ন অইলে আসমান জমিন খোদার খোদাই হনো কিছু ন ফাইত্তো। লাউলাকা লামা খালাকতুল আফলাক। যেই নবীরে সৃষ্টি ন গইল্লে, ফয়দা ন গইল্লে, খোদার খোদাই 18,000 মখলুক হনো কিছু সৃষ্টি ন গইত্তো, ফয়দা ন গইত্তো। তইলে আঁরাত্তুন আল্লারে ফাইতো চাইলে আগে কি গরা ফরিবো? নবীরে ধরা ফরিবো, নবীরে মুহাব্বত গরা ফরিবো। এ হতাল্লাই আল্লাহ কি হঅর? বিসমিল্লাহির রহমানির রহিম। কুল ইন কুনতুম তুহিব্বুনাল্লাহা ফাত্তাবিউনি ইউহবিবকুমুল্লাহ ওয়া ইয়াগফির লাকুম যুনুবাকুম ওয়াল্লাহু গফুরুর রহিম। আল্লাহ পাকে ফরমাদ্দে, ও নবী, অনে হই দন, কুল, ও নবী, অনে হই দন, যারা আঁই খোদারে মহব্বত গইত্তো চায়, যারা আঁরে ফাইতো চায়, ও নবী, অনে হই দন, ফাত্তাবিউনি, অনে নবীরে মহব্বত গরিবাল্লাই, ফাত্তাবিউনি, অনর এত্তেবা গরিবাল্লাই, অনর ফয়রবি গরিবাল্লাই হন। আঁই খোদারে মহব্বত ন গরি, অনে নবীরে মহব্বত গইত্তো হন। ইউহবিবকুমুল্লাহ, যারা অনে নবীরে মহব্বত গরিবো, আঁই রব্বুল আলামিনে তারারে মহব্বত গরিয়ুম, আলহামদুলিল্লাহ। আঁর নবীরে যারা বাদ দিয়্যে, আঁর নবী যার উঅর নারাজ অইয়্যে, আঁই খোদা তারার উঅর নারাজ। আঁর নবী যার উঅর রাজি অইয়্যে, সন্তুষ্ট অইয়্যে, খুশি অইয়্যে, আঁই খোদা ইবার উঅর রাজি অইয়্যি, সুবহানাল্লাহ। তইলে আঁরা অনরা আইস্যি দে আজিয়া হার মহব্বত লই? নবীর মহব্বত লই, নবীর মহব্বত লই আইস্যি দে। তইলে ইয়ানর দ্বারা বুঝা যার কোরআনর আয়াতর দ্বারাই নবীর মাহফিলত নবীর মহব্বত লই আইস্যি। তইলে বুঝা যার আল্লাহ আঁরারে মহব্বত গরিবো। আল্লাহর দোস্ত অলর ভিতরে যারারে আল্লাহ রহমত গরিবো, যারারে আল্লাহ দেইত ফারিবো, ইতারার লিস্টিত আঁরার নাম উডি যাইবো গই। আল্লাহ হদ্দে আঁর নবীরে যারা মহব্বত গরিবো, আঁই তারারে মহব্বত গরিয়ুম দে, ইয়ানর ফরিচয় কি? ওয়া ইয়াগফির লাকুম যুনুবাকুম ওয়াল্লাহু গফুরুর রহিম। আঁর নবীরে যারা মহব্বত গরিবো, আঁই তারারে মহব্বত গরিয়ুম দে, ইয়ানর ফরিচয় দে কি? তারার হায়াতর জীবনর গুনাহ মাফ গরি দিয়ুম, আলহামদুলিল্লাহ। আঁই তারার জীবনর গুনাহ মাফ গরি দিয়ুম। দোজখি অলর লিস্টিত্তুন নাম হারি দিয়ুম, জন্নতি অলর লিস্টিত নাম তুলি দিয়ুম, সুবহানাল্লাহ। তইলে আঁরা অনরা যে আজিয়া নবীর মাহফিলত আইস্যি দে, নবীর মাহফিল গরিগন দে সদর ভাই অলে এতক্কেন হষ্ট গরি, ফরিশ্রম গরি, আল্লাহ জীবনর গুনাহ মাফ গরি দিবো, দোজখর আইন হারাম গরি দিবো, আলহামদুলিল্লাহ। দোজখর আইন হারাম অই যাইবো গই। ইয়া হদুয়া হদে, নবী হদে ইবা কি আবার, ইবা তো আঁরার ডইল্যা মানুষ। হত্তিসু ইয়া হদুয়া বাইরে ইয়া। হদে নবী ইবা তো আঁরার ডইল্যা মানুষ। নবীরে নিজর লয় তুলনা গরে। আজ্জো ছইলর হাইয়েরে 150 ছইলর ফাহানা গরস দে গুর। ইতে যদি নবীরে নিজর ডইল্যা মনে গরস, রইত্যা সইত্যা ডইল্যা নবী বলে টার্গেট নেবিয়া। আর অনরার ফাহানা দি ফেসরাব দি বাঁশ উডে না নাকি খুশবু উডে, হঅ চাই? ইতারা ফিতর গিনে তো খুশবু উডে ফাল্লা, ইতারা ন হর। ইতারা ফদুয়া গিনে তো খুশবু উডে ফাল্লা। মাইনষর ফাহানা ফেসরাব দি বাঁশ উডে নাকি খুশবু উডে, হঅ? বাঁশ উডে। তুই ওরা আবার গাছ উডে কে হওয়ার ধরলে মাঝে দিন। ফাহানা দি কি উডে? বাঁশ উডে, ফেসরাব দি, গাছ ন উডে, গাছ উডে ন হইছে। মুসলমান মানুষ অলর ফাহানা ফেসরাব দি গন্ধ উডে, বাঁশ উডে। নবীর ফেহানা মোবারকত্তুন মিশক আম্বরত্তুন বারা আরো বেশি খুশবু উইট্টে, সুবহানাল্লাহ। নবীর ফেশাব মোবারকত্তুন মিশক আম্বরত্তুন বেশি খুশবু উইট্টে। এই নবীরে কেনে নিজর লয় তুলনা গরর, এই নবীরে কেনে মুহাব্বত ন গরর, এই নবীরে কেনে বেয়াদবি গরর, এই নবীর লয়। از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. বেয়াদব আল্লাহর রহমতত্তুন বলে মাহরুম। আল্লাহ বকশিস ন গরিবো। এ হতাল্লাই আল্লাহরে ফাইতে চাইলে নবীরে ধরা ফরিবো, নবীরে মুহাব্বত গরা ফরিবো, নবীরে নিজর লয় তুলনা ন গরিবা। নিজর লয় তুলনা ন গরিবা। মুসলমান, যেই নবী আজিয়া দুনিয়া ন চাই এই উম্মত অকলল্লা বুলি স্বর্ণর ফাআর অকল ফিছে ফিছে দুঁরি গেইয়ে দে, আঁর নবী ফিরি ন চাই। আল্লাহ, আঁরে দুনিয়ার নাইয়ে ফইসাওয়ালা ন বানাইবা, ডঁর মানুষ ন বানাইবা, আল্লাহ জমিদার ন বানাইবা, আঁরে দুনিয়ার নাইয়ে মিসকিন অবস্থাত রাইবা, সুবহানাল্লাহ। কিয়া? আঁই যুদি জমিদার অই, ফইসাওয়ালা অই, ডঁর মানুষ অই, ধন দৌলতওয়ালা অই, উম্মত অলর হতা ফঅরি যাইয়ুম গই, সুবহানাল্লাহ। উম্মতর হতা ভুলি যাইয়ুম গই। আল্লাহ, আঁরে দুনিয়াত গরিব অবস্থাত রাইবা। আল্লাহুম্মা আহইনি মিসকিনা। আল্লাহ, যতদিন দুনিয়াত আঁরে বাঁচাই রাহ, আঁরে মিসকিন অবস্থাত রাইবা, গরিব অবস্থাত রাইবা। আঁর রসুলর বিবি হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমাদ্দে, রসুল যেদিন ওফাত অইলান, হয় আঁর ঘরর মাঝে এক ছাড়ি তেল ন আছিল দে, চেরাগ জ্বলাইবাল্লাই, সুবহানাল্লাহ। অইন্য বাড়িত্তুন তেল উধার গরি আনি, আঁত্তুন বাত্তি জ্বলা ফরি গিয়ে। কিয়া? একমাত্র দুনিয়া ন চাই, এই ইসলামর বাগান গরিবাল্লাই, মুসলমানর বাগান গরিবাল্লাই, কোরআনর বাগান গরিবাল্লাই, দুনিয়া ন চাই, ন চাই। আল্লাহুম্মা আহইনি মিসকিনা। দুনিয়া ন চাই ভাইয়ল। এই কোরআনল্লাই, ইসলামল্লাই, মুসলমানর বাগান গরিবাল্লাই। আজিয়া এই কোরআনর ইসলামর হতা হইলে আঁরা মুসলমান জাতিত্তুন গম ন লাই। আজিয়া ইসলামর হতা হঅর বুলি, কোরআনর হতা হঅর বুলি, আজিয়া হাজার হাজার ফথে ঘাটে ধরি ধরি জোয়ারাই ফেলাদ্দে নবীর উম্মত অল। আঁর নবীয়ে উগ্গা উম্মত বানাইবাল্লাই হতক্কান যুদ্ধ গইর্গে, হতক্কান হষ্ট গইর্গে। আজিয়া হাজার হাজার নবীর উম্মত অল ধরি ধরি জোয়ারাই ফেলদ্দে। আঁর নবীয়ে সোনার মদিনাত থাই হাল্লা মারি মারি হাঁদেদ্দে, সুবহানাল্লাহ। New Star Recording House, Cinema Road, Cox's Bazar. Phone 4375। টিঁয়া ফইসা অইলে, ডঁর মানুষ অইলে, টিঁয়া ফইসা জমাইতো, সুদ খাইতো, ব্যাংকত জমাইতো, বা সুদি লাগাইতো। এহন গরিব গন্না মুসলমান অলর মা বইনরে ফইজ্জন্ত সুদখুর বানাই ফেলাইয়ে, নাউজুবিল্লাহ। দেশে দেশে খুলি দিয়ে গ্রামীণ ব্যাংক। সুদর আড্ডাহানা খুলি দি। আল্লায় কুরআনত ফরমাদ্দে, আহাল্লাল্লাহুল বাইআ ওয়া হাররামার রিবা। আল্লায় ব্যবসারে হালাল গরি দিয়ে, সুদরে হারাম গরি দিয়ে। আজি এই সুদরে আনতে আনতে মুসলমানর মা বইনর রগে রগে ফইজ্জন্ত সুদ ভইল্লে, সুদখুর বানাই ফেলাইয়ে। দুই কিসিম মাইনষল্লাই আল্লায় যুদ্ধ ডিক্লেয়ার গরি গিয়ে, এক কিসিম অইলদে সুদখুর, আর এক কিসিম অইলদে যারা আল্লার ওলি অলর লয় বেয়াদবি গরে। দুই কিসিম মাইনষর আল্লায় যুদ্ধ ডিক্লেয়ার গরি গিয়ে, দুই কিসিম মাইনষল্লাই। আজিয়া অউর বাড়িত যাতে, বউর বাড়িত যাতে, এতক্কান সুনু ফৌডার ন মাজে, এতক্কান খুশবু ন লাগায়, এতক্কান সুগন্ধি ন লাগায়। এনে গ্রামীণ ব্যাংকত যাদ্দে তালতো ভাইয়র লয় হতা হইবাল্লাই, বেশি আবর লয়। সুনু ফৌডার মাইজ্জে দে অবাজি সেন্ট মাইরগে দে, যিন্দি যার ইন্দি খুশবু অয়, বুঁ বুঁ গরের। এনে গাতর কেঁইচ্চা ফইজ্জন্ত উড়িয়েরে বিলবিলাই সার, নাউজুবিল্লাহ। টাইন্নের দে অবাজি সেন্ট মাইরগে দে। এনে কেন অইলো? ফুঁফানি আইয়্যে, ফথদি উগ্গুয়া দে ফুঁ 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 গরের, আঁই দে গরর। হদ্দে ইন্দি বাঁশল্লা থাইত ফারির না, হদ্দে সেন অর। মুসলমান, গ্রামীণ ব্যাংকত লই যাইগই, সুদল্লা এই মাইয়াফোয়াল, হদ্দে চুনু পাউডার ন লাগাইলে, খুশবু লাগাই ন গেলে, হদ্দে এক্কানা ফোঁস ফাঁস মিক্কা অই ন গেলে, হদ্দে ইতারা হতা ন হয়, ইতারা সুদ ন দেয়। মুসলমান জাতি, যেই মাইয়াফোয়া ঘরত্তুন বাইর অইয়ে, খুশবু লাগাই, সুগন্ধি লাগাই, সেন্ট মারি, ঘরত্তুন বাইর অই গ্রামীণ ব্যাংকত গেইয়ে। বাসাত্তুন বাইর অই মার্কেটিং গইত্তো গেইয়্যো, দরিগার চরত গেইয়্যো, মুসলমানর মা বইন অল খেয়াল গরো, যেই মাইয়াফোয়া ঘরত্তুন সেন্ট লাগাই, খুশবু লাগাই, চুনু পাউডার মাজি, ঘরত্তুন বাইর অই যেড়ে গেইয়্যো, এত্তুন আবার ঘরত আইয়ন ফইয্যন্ত যেদুয়া কদম মাইরগে, ফত্যেক কদমর মাঝে বলে ইবাল্লাই এক্কান এক্কান বলে জাহান্নাম তৈয়ার অইয়ে, নাউজুবিল্লাহ। ফত্যেক কদমে, ফত্যেক হাঁই হাঁই, ইবাল্লা জাহান্নামর মাঝে এক্কান হামরা তৈয়ার গরি রাইক্কে। মুসলমান অলর আজিয়া মা বইন নষ্ট অই যারগই, আজিয়া মুসলমানত্তুন চেতনা নাই, চেতনা নাই। উদা নরম নরম সালা দুনিয়া ফরি ফরি চিনি হাই হাই তো গেলে গই। জীবনর লাভবান কি অইলো ভাইয়ল? আছে না আজিয়া মুসলমান জাতিত্তুন চেতনা? মা বইন অল নষ্ট অই যারগই। আজিয়া শুধু মানুষ অলর রগে রগে ফইয্যন্ত গইল্লে গই। আজিয়া আঁরা মুসলমান অলে কেনগরি সুন্দর গরি জীবন যাপন গরিগম, কেনগরি চইল্লাম সমাজত, কেনগরি ব্যবসা বাণিজ্য গরিগম, কেনগরি ইমান লই যাইয়ুম, আঁরাত্তুন এই চিন্তা। দুশমন অলর, ইহুদি নাসারা অলর চিন্তা অইয়ে দে কি, মুসলমান জাতি কেনে ধ্বংস গরিগম, মুসলমান জাতির ইমান কেনে হারি লই যাইয়ুম, মুসলমানর সমাজ কেনে ধ্বংস গরিগম। আজিয়া আঁরা মুসলমান জাতি ইতারার ফিছু ফিছু দুঁরির। আজিয়া আঁরারে লোভ দেহাই দেহাই আঁরার ইমান হারি লই যারগই দে আঁরা ঠার ন ফাই। আজিয়া আঁরা মুসলমান জাতিত্তুন চেতনা নাই। আজিয়া আঁরা মুসলমান অলে উগ্গুয়ার গোস্ত উগ্গুয়া হাইর, মুসলমানে মুসলমান ধরি ধরি মারের। মুসলমান জাতি আজিয়া আফন মারা শিখিলি, দুশমন মারা ন শিখিলি, দুশমন মারা ন শিখিলি, আফন মারা শিখিলি। ভাইয়রে ভাইয়ে ধরি ধরি মারর, মুসলমানে মুসলমান ধরি ধরি ফথর মাঝে জোয়ারাই ফেলর। ইয়ান না মুসলমানর নীতি? ইয়ান না মুসলমানর সমাজ? মুসলমান, আল্লাহ পাকে ফরমার, كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون. আল্লাহ পাকে ফরমাদ্দে, বান্দা, তোরা কি আঁরে চিনতি নাকি আর কি চিনতি, নাকি দুনিয়া চিনতি নাকি আখেরত চিনতি? তোরা তো মরা আছিলি, কিছু ন আছিলি, এক ফোঁড়া নাপাক ফানিত্তুন আঁই তোরারে বানাইয়্যি দি, ফয়দা গরি দি, আঁই তোরারে দুনিয়াত্তুন আবার মারি ফেলাইয়্যুম, ثم يميتكم, মারি ফেলাইয়্যুম, ثم يحييكم, মারিয়েরে আঁই আবার তোরারে জিন্দা গরিয়ুম, জররা জররা গরি হিসাব লইয়ুম, ثم إليه ترجعون. অ বান্দা, তোরা বেগ্গুনত্তুন শেষ ফইয্যন্ত আঁর দরবারত আ ফরিবো, আঁর হাঁছে বেগ্গুনত্তুন আ ফরিবো, ন আই হনো কিয়ে ফাত্তি নাই। আঁই এমন ভাবে ধরিয়ুম দে, إن بطش ربك لشديد. আঁর ধরা অইলদে খুব শক্ত ধরা, আঁর ধরাত্তুন হনো কিয়ে বাঁচিত ফাত্তি নাই। মুসলমান, আজিয়া মুসলমান জাতি যিক্কা যার ইক্কা মাইর হার, ফথগাটে ইয়ল কুঁড়ুর ডইল্যা মরের। মুসলমান জাতি বেইজ্জত অর, অসম্মানীয়, যিক্কা যার কিয়া, মুসলমান নীতি হারাইয়্যে, মুসলমান কোরআন ছাড়ি দিয়্যে, মুসলমানর ভিতর মুসলমানি নাই। ইয়া হদুয়া হদে, কোরআন ইবা তো হদে ফুরান অই গিয়ে গই, ইবা কিল্লা মানা ফরের? কোরআন ইবা তো বউত ফুরান, এর ভিতর ভুল আছে। এডে মাঝে মাঝে যেরগান হদে উড়ি উড়ি কি হয়, হদে কোরআনত তো ভুল আছে, নাউজুবিল্লাহ। কোরআনর মাঝে বলে ভুল আছে ওয়া। কোরআনর মাঝে ভুল তাইলে আর আল্লাহ ভুল গরি গেছে না, নাউজুবিল্লাহ। যেই ফার্টি গরিবা ফারো, যে যেই দল গরিবা ফারো, ইয়ান যার যার ব্যক্তিগত। মুসলমানত্তুন গেলে কোরআন লাইবো কি ন লাইবো, হঅ চাই? মুসলমানত্তুন কোরআন লাইবো, কোরআনর আইন মানা ফরিবো মুসলমানত্তুন গেলে। রাজনৈতিক দল যাত্তুন যিক্কা মনে হয় ইক্কা গরো, ইন হনা যাত্তুন যিক্কা সুবিধা লাগে, মগর মুসলমানত্তুন গেলে কোরআন লাইবো। আঁই হনো রাজনীতিকও ন গরির, আঁই হনো দলীয় ভাবে হতাও ন হইর, আঁই হনো রাজনীতিক ওয়াজও ন গরির। মুসলমানত্তুন গেলে কোরআন লাইবো কি ন লাইবো রে বা? কোরআনর আইন মানা ফরিবো কি ন ফরিবো? আত তুলি হঅ চাই। আল্লাহ রহমত গরক, কবুল গরক ভাই অলরে। মুসলমানত্তুন গেলে কোরআনর আইন মানা ফরিবো, কোরআন লাইবো। ইবা যে দল গরিবা গরো, যে ফার্টি গরিবা গরো, মুসলমান যদি কোরআন ন লাইবো হইলে ইবা মুসলমান ন। ইয়া হদ্দে কোরআনর মাঝে ভুল আছে। আজি সে আবুকে বলে হজ গরি আইস্যে। দুইবার তিনবার গরি গিয়স। তহন বাজারত যার আজি সাব, ডুলা লই, থইলা লই। তহন আজি সাবরে আজি বরগুয়াইলত ফাইয়ে। আজি যিবা আদম আলাইহিস সালামরে বেহেস্তত্তুন বাইর গরি গেল গুন্দুম গুলা হাবাই, আজি ইবা আইলত ফাইয়ে। হদ্দে আজি সাব, হডে যাইবা? হদ্দে কা বাজারে যাইদ্দি। হদ্দে বাজারে যদ্দে তুঁই আজি সাব, আম্মা তোঁয়ারে নাকি ভাই? ইয়া হজ হবার গরিবো? হদ্দে আবাদি দুইবার গরিবি। ইয়া সাম্মদে আর বার দরহাস্ত দিতাম চাই যাইবার লাই। হদ্দে ইনতিন কিছু ন গরো নি? হনো ডইল্লা গরি কোরআন শরীফর মাঝে হনো ডইল্লা তোঁয়ার নাম্মান তুলি দিত ফারো নি চঅ গই। নাম্মান যদি কোরআনর মাঝে বোয়াই দিত ফাইল্লে তোঁয়ার নাম্মান আর হজ গরা ন ফরিবো, এনে বেহেস্তর মাঝে গরগরাই গলিবা গই দে। হদ্দে ইয়ান তো এই যাবত হনিকায় ন হয়। অবাজি বড় ভালা হতা হইয়স, ঠিক আছে। আর হজ গরা ন ফরিবো, নাম তুলি দিম বলে কোরআনত। বাজারত থইলা ফেলাই, গেইয়্যে যেড়ে কোরআন শরীফ ছাবাই, এড়ে যাইয়েরে থিয়াইয়্যে। তহন এহন কি হইবো দিশা ন ফার। আজি সাবে চিন্তা গরের। হদ্দে অবাজি, এক্কান মনত দুঃখ লই আইস্যি আজি, আশা লই। হদ্দে কি ওয়া? হদ্দে কোরআন শরীফর মাঝে হনো মাজর দি হনো ডাহদি টাহদি হনো জাগা টাগা হালি আছে না হনো? হদ্দে কিয়ল্লা ওয়া? হালি কিয়ল্লা তোঁয়াত্তুন? হদ্দে অবাজি, আঁর নাম্মান এক্কানা হনো ডদি জাগা টাগা হালি তাইলে এক্কা বোয়াই দেছো না কোরআন শরীফর লই মিলাই। হদ্দে আঁই এসান গরি আইস্যি দি। হদ্দে আজি সাব, ঠিক আছে, হনো ডদি বোয়াই দিয়ুম দে নাম, টিঁয়া 1 লাখ দিয়া ফরিবো। আজি সাবত্তুন তো টিঁয়ার হনো অভাব নাই, ল, টিঁয়া 1 লাখ লাইলে ল, অসুবিধা কি? টিঁয়া 1 লাখ দি ফেলাইয়্যে গনি, ইতা হদ্দে এই সুযোগ নাই, আজি সাবত্তুন কিছু ধরি লইলে ভালা। তহন আজি সাব, তোঁয়ার নাম কি? হদ্দে আঁর নাম অইলদে আজি আলমাস। আলমাস। এহন কোরআন শরীফ যে ছাবাইতে কোরআন শরীফ বেগ্গুয়া উড়াই ফুড়াই ফাতা বেগ্গুয়া চাইলো, এড়ে হনো ডদি আজি সাবর নাম বোয়াই ন ফারে, বোয়াই ন ফারে, ন মিলের। কা মিলে ফান গরি বোয়ানো ফরিবো। তোঁয়াতো তোঁয়াতো হনো মিক্কা হাজ ন অর, এব্বারে যাইয়েরে ফেল দিছে যদি কোরআন শরীফর লাস্টে। بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس، হাজি আলমাস। বোয়াই দি ফেলাইয়্যে আজি কোরআনর লয় নাম। আজি আলমাসর। আজি সাব ধরো লই দিয়ো নাম তুলি দি। মিনাল জিন্নাতি ওয়ান নাস, হাজি আলমাস। বোয়াই দি ফেলাইয়্যে। আজি সাব, 1 লাখ টিঁয়া দিলে নাম্মান তুলিবার লাই। তুঁই উগ্গুয়া ন নিবা না কোরআন শরীফ? হদ্দে অবাজি, আঁরে উগ্গুয়া দে। আজি সাব হদ্দে, ইয়া না হদ্দে, গরগরাই গইল্লুম বদে বেহেস্তত, আর নোয়াজ দোয়া ফরা ন ফরিবো। আর অজু গরা ন ফরিবো। কোরআন শরীফ ইবা ইয়ো তো কিয়ামত ফইজ্জন্ত মাইনষে ফরিবো দে ন নে, এক একটা সাপ্লাই অইবো দে ন নে, এডে আঁর নাম ন ফরিবো না কোরআনর উয়ারে উয়ারে? ঠিক আছে। আজি সাব এন খুশি অইয়্যে দে আজি। গেইয়্যে গই। ঘরত গেইয়্যে, রাইত নিশি নিশি অইয়্যে, ফোঁয়ার মা হদ্দে কি, বাজারত থইলে বাজারত গেইলে জোহরত্তুন নাকি রাইতর 12টা বাজে গল হরাই। কি বেফার কি হাইল্লা ডন ভেঙ্গে গল হরাই, হত্তুন আইয়্যস দে এতন রাইত নিশি নিশি? হদ্দে লাম্বা হতা ন হইস। আজিয়া কি হাম গরিয়ার হইতে না তুই? চিন্তা নাই আর। গড়গড়াই যাইয়ুম দে বেহেস্তত। আঁর উঁয়ার হতার লেজ ধরি তুইও ফারাবি ফারিবি। নইলে আজিয়ার দিন এক্কানা উয়াস থাকছু না। কি গো? হদ্দে আচ্ছা ঠিক আছে, হদ্দে কেন গইল্লা দিয়া, হদ্দে কোরআন শরীফর নাম তুলি দিয়ে দিয়া, চা মেলি চা, চা দে অয়, মিনাল জিন্নাতি ওয়ান নাস, হাজি আলমাস। আজিজর বউ খুশি অই গিয়ে একবারে। তহন এডিল্লা হয়েক দিন ন গেল, আবার যেঁত্তে আর দিন বাজারত যার, উইবা আবার আইস্যে ইবলিস হন্নাস, আজি বরগুয়া। আজি সাব, কোরআন শরীফর নাম তুলি দিয়ো না। হদ্দে ওয়া দি, অবাদে বড় ডঁর উফর গইজ্জে, তুই এতর হতা কেন আঁরে হইলি? হদ্দে কোরআন শরীফর নাম দিয়ো দে আছা, হনো উগ্গা আলেমর হাঁছে যাই এক্কানা মানি ইয়ান বুঝি চাইলে না, তোঁয়ার নাম এদ্দে কোরআনর মানি আয়াত লই মিল্লে নি? হদ্দে ইয়ান তো ন চাই। তই আর তুই কি গইল্লা দে? যঅ, মসজিদর ইমাম সাবর হাঁছে যঅ, নইলে মাদ্রাসার শিক্ষকর হাঁছে যঅ। যাইয়েরে মানি ইয়ান বুঝি চঅ গই। আজি সে আবার বাজারত থইলে মইলে ফেলাই, আবার বইকে দূর ঘরত যাই, হদ্দে ফাড়া কোরআন শরীফ ফইক্কে দে। আর বাজার টাজার ই মনে ন হর, 1 লাখ টিঁয়া দি নাম তুলি দি, এহন মানি ইয়ান বুঝি ন চাইলাম, বড় আফসোসর হতা ন, চিন্তার হতা ন, গেইয়্যে আবার। ও ইমাম সাব, ইয়ান দি ছোড কুলার নাকি কি হর এক্কান আঁরে ফরি হুনো চাই। বলে, হদ্দে বিরব্বিন নাসর মানি ইয়ান, তফসির ইয়ান। হদ্দে ওয়া কি? তুঁই আজি যে মানুষ, তোঁয়াত্তুন কি হডে কোরআনর তফসির গরা ফরিবো না, ওয়াজ গরা ফরিবো না, আজিয়া ছোড কুলার মানি কি দিয়া তোঁয়াত্তুন? হদ্দে লাম্বা হতা ন হই, ইয়ান দি কি হর ইয়ান আগে আঁরে বুঝাই দঅ। কি হর বুঝাই দঅ। হদ্দে ওয়া তোঁয়ারে কোরআনর মানি হইলে তুঁই কি বুঝিবা রে? তুঁই হনো মাদ্রাসাত ন ফরো, কিচ্ছু ন ফরো। তোঁয়ারে কোরআনর অক্ষর ধরি আঁই মানি হইলে তুঁই এডে কি বুঝিবা? তহন হদ্দে ওডা মোটামুটি হতা নইলে হয় রে কি হইতে চাই। তহন আজি সাব তুঁই তিন শব্দর মানি হইলে ন বুঝিবা, মোটামুটি হতা তোঁয়ারে হই দির, হদ্দে এডে কোরআন শরীফর মাঝে তো শব্দ উগ্গা বাড়াইয়ে দে দেহা যার। ফরদি। হদ্দে বাড়াইয়ে দে তো আঁই মানি ফুছার লইতাম পারছি, এতদিন ফুছার লইয়্যি না। আচ্ছা, বাড়াইয়ে দে বুদ্দা হঅ, সুন্দর গরি কেন মানি অইয়্যে। হদ্দে এডে কোরআনর মানি অইলদে কি এই কুল আউযু বিরাব্বিন নাসর একমাত্র মোটামুটি সংক্ষেপে হতা অইলদে কি, আল্লার হাঁছে ফানা চাদ্দে, ফানা তোয়াদ্দে, আশ্রয় চাদ্দে মানি শতানর, ইবলিসর, হন্নাসর কুমন্ত্রণাত্তুন, ধুকাত্তুন। আল্লার হাঁছে ফানা চায়, আর আশ্রয় চায় রে ইবলিসত্তুন, হন্নাসর কুমন্ত্রণাত্তুন। হদ্দে ইনসে আর জিনর ভুতর উগ্গা শয়তান আছে, যিবা আদম আলাইহিস সালামরে বেহেস্তত্তুন বাইর গরি গেল গুন্দুম গুনা হাবাই ধুকা দি। ইবা হন্নুয়া? ইবলিস হন্নাস। ইবাত্তুন বাঁচিবার লাই আল্লার হাঁছে ফানা চাদ্দে। কুল আউযু বিরাব্বিন নাসর মানি। হদ্দে জিনর ভুতর উগ্গা শয়তান আছে, যিবা ইবলিস হন্নাস। হদ্দে ইনসানর ভুতর উগ্গা বড় শয়তান জ্বালাইয়্যে, বড় হন্নাস জ্বালাইয়্যে। ইবা হন্নুয়া? মিনাল জিন্নাতি ওয়ান নাস, হাজি আলমাস। হদ্দে ইনসানর ভুতর উগ্গা বড় হন্নাস, বড় শয়তান জ্বালাইয়্যে, ইবা অইলদে হাজি আলমাস। অ বাজি, আঁই তো মার্ডার। আঁই তো শেষ অ বাজি। এতদিন আছিলাম দে হাজি আলমাস, ইয়া তো শতান আলমাস অই গেইয়ে বুলি হর। অ বাজি, আঁই তো শেষ। মনে গরিগেলাম দে বেহেস্তত গড়গড়াই গেইল্লাম বুলি। এহন তো গড়গড়াই দোজখত না গলাই দিবো দে আঁরে। এহন তো আর উফায় নাই, আঁই হডে আত দিয়ে দিয়া। হডে আত দিয়ে দি। অ বাজি, আঁই তো শেষ। এহন তো আঁই ইবলিসত্তুন বারা আরো বড় ইবলিস অই গেইয়ে বুলি হর, বড় হন্নাস অই গেইয়ে বুলি হর। আঁর কুমন্ত্রণাত্তুন ফানা চার বুলি হর মাইনষে। হায় রে, আঁর উফায় কি অইবো? কোরআন শরীফ ইবা লই আবার গেইয়্যে অডে যেডে কোরআন শরীফ ছাবায়। অ বাজি, আঁরে তো শেষ গইল্লি, ধ্বংস গইল্লি। অ বাজি, আঁই তো বরবাদ। এহন টিঁয়া 1.5 লাখ লইলে অলা, নাম মানে তো ফুঁছিয়েরে হাডি ফেলাই দি। টিঁয়ার দরহার অইলে 1.5 লাখ ল। আজি অত্তুন তো টিঁয়ার হনো অভাব নাই। ফইল্লা নাম দিবেল্লা দিল 1 লাখ, আবার হাডি ফেলাই দিবাল্লা 2.5 লাখ দিয়ে। 2 লাখ দিয়ে ওয়াজি শিয়ায়, হম ন দে। মুসলমান জাতি হঠাৎ দিবাল্লা বই রইয়্যে। وعنده أم الكتاب। এন উগ্গা সাইঞ্জা সুইঞ্জা কিতাব, যিবার হনো ভুল ত্রুটি নাই, ইবার ভিতর কেন আত দিবাল্লা বই রইয়্যত, ইবার ভিতর কেন ভুল আছে বুলি হদ্দে, ইবার আইন কেন মানি ন ফারদ্দে, এই কোরআনর হতা হইলে আজিয়া মুসলমান জাতিত্তুন গম ন লাই, ইবার ভিতর ভুল আছে বুলি হর। মুসলমান, আল্লাহর রসুল ফরমার, قال النبي صلى الله عليه وسلم: من قرأ القرآن فاستظهره فأحل حلاله وحرم حرامه أدخله الله الجنة وشفعه في عشرة من أهل بيته كلهم قد وجبت له النار। আঁর রসুল ফরমার, যিবা কোরআন ফরিগি, কোরআন ফরিয়েরে সব সময় তেলাওয়াত গইত্তো, কোরআন শরীফ রাই ন দে, আজির তুলি ন রাহে, সব সময় ফইত্তো, ফরি, এই কোরআনর ফরিয়েরে কি গরিগি, হালালরে হালাল জাইন্নে, হারামরে হারাম জাইন্নে, কোরআন ফরি কোরআন মজিন আমল গরিগি, কোরআনর আইন মাইন্নে, আল্লাহ ইবারে কিয়ামতর দিন বেহেস্তর মাঝে লই যাইবো, আলহামদুলিল্লাহ। أدخله الله الجنة, ইবা বেহেস্তত যাইবো, এবং وشفعه في عشرة من أهل بيته, যিবা কোরআন ফরিগি, কোরআনর আইন মাইন্নে, কোরআন মজিন আমল গরিগি, ইবা নিজেও বেহেস্তত যাইবো, এবং ইবার গুষ্টির ভিতরে 10 মাইনষর লাই আল্লাহর হাঁছে সুয়ারিশ গরি, 10 মাইনষরে বলে বেহেস্তত লই যাইত ফারিবো, আলহামদুলিল্লাহ। উন হডিল্লা, كلهم قد وجبت له النار। যারাল্লা জাহান্নাম ওয়াজিব অই গিয়ে গই, দোজখত দি ফেলার গুনাহ বাদে কিছু নাই। এডিল্লা 10 মাইনষর লাই আল্লাহর হাঁছে সুয়ারিশ গরি, নিজর ঘর গউলা গুষ্টির ভিতরে দোজখত দি ফেলার দে গুনাহ বাদে কিছু নাই। আতে ঠেঙে হরা লাগাইয়ে দোজখত দিবার লাই। এডিল্লা 10 মাইনষর লাই আল্লাহর হাঁছে সুয়ারিশ গরি বেহেস্তত নিত ফারি বুলি হদ্দে যারা কোরআন ফরিগি, কোরআনর আইন মাইন্নে, সুবহানাল্লাহ। সালাতুন ইয়া। সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম। যাইতই যারগই আর লাম্বা ন গরি। অনরাত্তুন হষ্ট জুরুর। আর রাইত বেশি অই যার গই তো। কেমন শেষ গরি দিলে ভালো। মোটা হর আর গুলি হর। এরে আরো চেয়ার হতা ন ফটো গরি দিয়ে তো। خداوندا تو رب العالمین ہے، محمد رحمت للعالمین ہے۔ صلاۃ یا رسول اللہ علیکم، سلام یا حبیب اللہ علیکم۔ مصیبت کا پہاڑ امت کے سر پر، کہ موت زندگی دونوں برابر۔ صلاۃ یا رسول اللہ علیکم، سلام یا حبیب اللہ علیکم۔ মুসলমান, আজিয়া এই কোরআনর লাই ন নে, ইসলামর লাই ন নে, লক্ষ লক্ষ সাহাবায়ে কেরাম অলে যুদ্ধর ময়দানর মাঝে হল্লা দিয়ে দে, ফরান দিয়ে দে মুসলমান। উহুদর ময়দানর ঘটনা খুলি চঅ, রসুলর জীবনী খুলিলে হইলজা ফাড়ি যাইবো। জীবনর মাঝে কি হষ্ট গরি গিয়ে এই উম্মত অলর লাই, ইসলামর লাই, কোরআনর লাই। আল্লাহর মাহবুব পয়গম্বররে যুদ্ধর ময়দানর মাঝে এমন ভাবে আঘাত গরি গিয়ে যে হুজুরর মাথা মুবারকত, শরীলত লোহার জামা, তলোয়ারর আঘাত, গুলির আঘাত যেন শরীলর মাঝে ন লাগে ফান। এই সময়ত আল্লাহর মাহবুব পয়গম্বররে এমন ভাবে কাফের অলে আইয়েরে তলোয়ারর আঘাত গরি গিয়ে দে, হুজুর পাকরে এমন ভাবে হোম মারি গিয়ে দে, আঁর রসুলর মাথা ফাড়ি দুভাগ অই গিয়ে গই, দুয়া লোয়ার হরা রসুল পাকর মাথার মগজ ভিতর গইল্যে গই, সুবহানাল্লাহ। মাথা ফাড়ি দুফালা গিয়ে, দুভাগ অই গিয়ে গই, এবং এমন ভাবে তলোয়ারর হোম মাইরগে দে, দুয়া কেঁচা দাঁত ভাঙ্গি উহুদর ময়দানর মাঝে ফরি গিয়ে, সুবহানাল্লাহ। এমন ভাবে দরদরা দরদরা রক্ত বাইর অর, এমন ভাবে লোয়ার হরা গইল্যে গই দে, হনো মতে বাইর গরি লই ন ফারের। সাহাবায়ে কেরাম অল রসুলর ডাহদি বই বই হল্লা মারি মারি হাঁদের দে, হাঁদের দে, হায়রে, আজিয়া তো রসুলরে হারাই ফেইল্লাম ফাল্লার। হুজুরর মাথা মুবারকর ভিতর লোয়ার হরা গইল্যে গই, বাইর গরি লই ন ফারের, আতে ধরা ন যার। হযরত রসুল পাকর সাহাবী আবু উবাইদা রাদিয়াল্লাহু তাআলা আনহু আইস্যে। আই চাইলেন আতে ধরা ন যার। হযরত আবু উবাইদা নিজর দাঁত গলাই দি রসুল পাকর মাথা মুবারকত লোয়ার হরা টান মাইরগে, সুবহানাল্লাহ। টান মারনর ওয়ারে ওয়ারে উগ্গুয়া লোয়ার হরা উড়ি আইস্যে, হযরত আবু উবাইদার উগ্গুয়া কেঁচা দাঁত ঝরি গিয়ে গই, সুবহানাল্লাহ। ও ভাইয়ল, কেন গরি আজিয়া এই নবীয়ে হষ্ট গরিয়ে দে, এই মুসলমানর বাগান গরিবাল্লাই। হযরত আবু উবাইদা হদ্দে, আঁর উগ্গুয়া কেঁচা দাঁত ঝরি গিয়ে, হুজুরর মাথা মুবারকত্তুন লোয়ার হরা বাইর গইত্তে। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু উপস্থিত অইয়ে, ও আবু উবাইদা, তুঁই রসুল পাকর মাথা মুবারকত্তুন লোয়ার হরা বাইর গরিয়ো দে, তোঁয়ার উগ্গুয়া কেঁচা দাঁত ঝরি গিয়ে গই, আর উগ্গুয়া লোয়ার হরা আছে দে ইবা, আঁই আবু বকর সিদ্দিকে লইয়ি না, লইয়ি না। এ হতা হঅনর ওয়ারে ওয়ারে আবু উবাইদা গুজরি হাঁদি উইট্যে, ও আবু বকর সিদ্দিক রে, তোঁয়ারে আঁই আল্লার কসম দিয়া হইলাম, তুঁই রসুল পাকর মাথা মুবারকত্তুন লোয়ার হরা বাইর গরি ন ফারিবা। আঁই আবু উবাইদা উগ্গুয়া লোয়ার হরা বাইর গরি দি, আঁর উগ্গুয়া কেঁচা দাঁত ঝরি গিয়ে গই। দরহার অইলে আঁই আবু উবাইদা রসুলর মুহাব্বতর উঅর এই লোয়ার হরা বাইর গরিবাল্লাই আঁই আবু উবাইদার 32 দাঁত বেগ্গুন ঝারি ফেলাইয়ুম, সুবহানাল্লাহ। এই হতা হইয়েরে হযরত আবু উবাইদা রাদিয়াল্লাহু তাআলা আনহু আবার দাঁত গলাই দি লোয়ার হরা টান মাইরগে, টান মাইরগে, টান মারনর ওয়ারে ওয়ারে আর উগ্গুয়া লোয়ার হরা আছিল দে ইবা উড়ি আইস্যে। হযরত আবু উবাইদা রাদিয়াল্লাহু তাআলা আনহুর আবার উগ্গুয়া কেঁচা দাঁত ঝরি গিয়ে গই, সুবহানাল্লাহ। হায়রে মুসলমান, আঁর নবীয়ে কেন হষ্ট গরিয়ে দে, এই কুরআনল্লাই, উম্মত অলল্লাই, উম্মত অলল্লাই। এমন ভাবে রক্ত ফরের দে, দাঁত ভাঙ্গি ফেলাইয়ে, মাথা ফাড়ি দুফালা গরি ফেলাইয়ে। সাহাবায়ে কেরাম অল বেগ্গুন বই বই বুক কিলাই কিলাই হাঁদের দে, আজিয়া তো রসুলরে হারাই ফেইল্লাম ফাল্লার, হন উবাইয়ে গো, ইসলামর চেরাগ তো নিভি যাইবো ফাল্লার। এমন ভাবে রক্ত বাইর অর দে, আঁর রসুলে হদ্দে দে রক্ত ফুঁছি ফুঁছি লই ফেলার, মেডিত ফইত্তো ন দের। সাহাবী উগ্গুয়া রক্ত ফি ফি হাই ফেলার এক জাগাত লেহের, আরেক জাগাত লেহের দে, রুমাল হদ্দি হদ্দি দি রক্ত ফুঁছি ফুঁছি লই ফেলার, মেডিত ফইত্তো ন দের। তহন সাহাবায়ে কেরাম অলে হদ্দে, ইয়া রাসূলুল্লাহ, রক্ত ফরি যক গই না, ও হুজুর, হদ্দি দি কিল্লা ফুঁছদ্দে? ইয়া রাসূলুল্লাহ, হদ্দি ন ফুইচ্ছন, হদ ডাক অই যার গই। ও নবী, রক্ত বন্ধ অয় দে এডিল্লা আঁরা হনো ব্যবস্থা গরি, হনো কিছু আনি রক্ত বন্ধ গরিবাল্লাই। ও নবী, অনে হদ্দি ন ফুইচ্ছন না, হঅর বরবাদ যাদ্দে ন না, ডাক অই যার গই দে ন না। এই হতা হঅনর ওয়ারে ওয়ারে আল্লার মাহবুব পেগম্বরে গুজরি হাঁদি উইট্যে, সুবহানাল্লাহ। ও আমার সাহাবায়ে কেরাম অল, আমি রসুলর হদ্দে দি রক্ত ফুছি ফুছি লই ফেলাইদ্দে কিয়ল্লা হইত ফারো না? আঁর রক্তর ফোডা মেডির মাঝে, জবিনর মাঝে ফইত্তো ন দেদ্দে কিয়ল্লা হইত ফারো না? আজিয়া যুদি আমি রসুলর রক্তর ফোডা যুদি জবিনর বুকর মাঝে ফইল্লে আল্লাহ পাকত্তু সইজ্য ন অইবো, আল্লাহ পাকে এই মুহূর্তে কিয়ামত গরি দিবো। সুবহানাল্লাহ। كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام। সমস্ত বেয়াগ্গিন ফানা গরি দিবো, কিয়ামত গরি দিবো। আজিয়া আমি রসুলর রক্তর ফোডা যুদি উহুদর ময়দানত যুদি ফইল্লে আল্লাহ অসইজ্য অই যাইবো গই, অসইজ্য অই যাইবো। এ হতাল্লাই আমি রসুলর রক্তর ফোডা জবিনর মাঝে ফইত্তো ন দিদ্দি। সুবহানাল্লাহ। কেন রাহমাতুল্লিল আলামিন, কেন দয়াল বান্দার নবী। وما أرسلناك إلا رحمة للعالمين। মুসলমান, হযরত জিবরিল আইস্যে যুদ্ধর ময়দানত। ও হুজুর, এন গরি মাথা ফাড়ি দুভাগ গরি ফেলাইয়ে, কেঁচা দাঁত ভাঙ্গি ফেলাই দিয়ে রে নবী, দোষ তো হনো কিছু ন গরো। ও নবী, কেঁচা দাঁত ভাঙ্গি ফেলাই দিয়ে দে, এই ভাঙ্গা দাঁত্তুন এক্কানা আঁই জিবরিলরে দঅ না, ইয়া রাসূলুল্লাহ। আঁই জিবরিলর হইলজার মাঝে এই ভাঙ্গা দাঁত্তুন বাঁধি রাইক্তাম, রাইক্তাম। ময়দানে মাহশরত আল্লার দরবারর মাঝে দেহাইতাম, সুবহানাল্লাহ। ও নবী, অনরে এন গরি জুলুম গরি যে কেঁচা দাঁত ভাঙ্গি ফেলাই দিয়ে রে নবী, অনর দাঁত্তুন আঁরে দঅ না। তারপরে অনেক।